އެކުވެރިންނޭ! މީހަކު ހެޔޮ ނަސޭހަތެއް ފޯރުކޮށްދިނުމުން އަވަސްވެ ގަންނަންވީ އެ ނަސޭހަތް ފޯރުކޮށްދިން މީހާ ފަޟީޙަތްކޮށް އަގު ވައްޓާލާކަށެއް ނޫނޭ. އަދި އެމީހާ ބްލެކްމެއިލްކޮށް، އެމީހާޔަކީ ގޯސް މީހެއްގެ ގޮތުގަ މީހުންގެ ލޯމައްޗަށް ދައްކާކަށްވެސް ނޫނޭ. އޭގެ ބަދަލުގަ އަހަރެމެންނަށް އޮތީ އެފަދަ ނަސޭހަތެއް އަހަރެމެންނަށް ލިބުނު ކަމަށްޓަކާ ﷲ އަށް ޙަމްދުކޮށް، އެ ނަސޭހަތުގަ ވަރުގަދައަށް ހިފާ، އަހަރެމެން ކިބާގަ ހުރި ނުރަނގަޅު ކަންތައްތައް އިޞްލާޙު ކުރުމަށް މަސައްކަތްކުރުމޭ. އެކުވެރިންނޭ! އަހަރެމެން ކިބާގަ ހުރި ގޯސް ކަމެއްގެ ވާހަކަ އެހެން ބަޔަކު ދައްކާ އަޑު އެހުމާ، އެކަންކަން އިޞްލާޙުކުރަން ނަސޭހަތްދޭ އަޑު އެހުމަކީ ގިނަ ފަހަރު ކުރަން ވަރަށް އުނދަގޫ ކަންކަމެއް. އެހެނީ އެވަގުތު ޝައިޠާނާ އެ ނަސޭހަތްދޭ މީހާޔާ ދޭތެރޭ އަހަރެމެންގެ ހިތުގަ ނުރަނގަޅު ވަސްވާސްތައް އުފައްދަމުން ދާނެތެ. އަދި އެމީހާޔާ ދުރުވެ، އެމީހާޔަށް އިހާނެތިކޮށް ހިތަން ހިތްވަރު ދޭނެތެ. އެކުވެރިންނޭ! ގޯސް ކަމެއް ވާނީ ގޯސް ކަމަކަށޭ. މީހަކު އެވާހަކަ ދެއްކިޔަސް އަދި ނުދެއްކިޔަސް ގޯސް ކަމެއް ވާނީ ހަމަ ގޯސް ކަމަކަށޭ. އެ ކަންކަން ގޯސް ކަންތައްތަކުގެ ގޮތުގަ ލިޔެވެމުން ދާނެތެ. އެކަމަކު ﷲ ގެ އޯގާވަންތަކަމާ ރަޙްމަތްވަންތަކަމުން އެ ގޯސް ކަންކަން ހަނދުމަކޮށްދީ އަންގާދިނުމަށް އަދި އެކަންކަން ހުއްޓާލުމަށް އެދި ނަސޭހަތްތެރިވުމަށް ކޮންމެވެސް މީހަކު މެދުވެރި ކުރައްވަނީއޭ. އެކުވެރިންނޭ! ހެޔޮ ނަސޭހަތާގެން އަންނަ މީހާޔަށް އިޙްތިރާމް ކުރާށޭ. އޭނާޔާ ދޭތެރޭ އަނިޔާވެރިވެ އިހާނެތިކޮށް ހިތަން ނުވިސްނާށޭ. ހަސަދަވެރިވެ ބޮޑާވެރި ނުވާށޭ. އެއީ ކޮންމެ ފަދަ މީހަކަށް ވިޔަސް އޭނާގެ ހެޔޮ ނަސޭހަތްތައް ބަލާގަންނާށޭ. އަދި ގޮތްދޫކޮށް އަހަރެމެންގެ ކިބާގަ ހުރި ނުރަނގަޅު ކަންތައްތައް އިޞްލާޙު ކުރާށޭ. ދެ ދުނިޔޭގަވެސް ކާމިޔާބު ލިބޭނެ ގޮތަކީ އެއީއޭ.